มีธรรมครูบาอาจ๋ารย์ พระเถรานุเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นโดยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้วกับช่วงเวลารายก๋านมรดกธรรมปื๊นบ้านล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายในวันปุธ วันนี้ก็ได้มาปะมาปบกั๋นในวันปุธตี้ 19 เดือนกุมภาพันธ์ พุทธศักราช 2568 วันนี้ก็ปะกั๋นในเวลา ตี 4 เถิงตี 5 อยู่ตวยกั๋นประมาณ 1 ชั่วโมงตวยกั๋น ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็ได้มีโอกาสมาปะมาปบกั๋นแล้ว เปื้อบ่หื้อเป๋นก๋านได้เสียเวล่ำเวลา ก็เจิญจวนศรัทธาญาติโยมต้านตังหลาย เฮาได้ไหว้พระตวยกั๋นก่อนเนาะ วันนี้ไหว้พระแบบย่อๆ เน่อ ไหว้พระแบบย่อๆ ประนมมือ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กราบหนึ่ง กราบสอง กราบสาม วันนี้เฮาได้ไหว้พระปู๋จาพระแก้วเจ้าตังสามประก๋าน เป๋นตี้จั้งตี้เปิ้งเนาะ เป๋นก๋านย้อมจิตย้อมใจ๋ เปื้อตี้จะได้เป๋นดั่งภาชนะรองฮับเอา พระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา แบบย่อๆ เนาะ ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็ไหว้พระปู๋จาพระแก้วเจ้าตังสามประก๋านแบบย่อๆ ก็ถือว่าเฮาต้านตังหลาย ได้ระลึกเถิงคุณพระพุทธเจ้า คุณพระสัทธรรมเจ้า คุณพระสังฆเจ้า เป๋นตี้จั้งตี้เปิ้งเป๋นตี้เรียบร้อย วันนี้ก็จะได้น้อมนำเอาพระธรรมเตสนาแบบปื๊นบ้านล้านนา เศรษฐีตังห้า วันนี้ก็จะได้เตสน์ธรรมเศรษฐีตังห้าผูกถ้วนสาม เพราะฉะนั้นก็เจิญจวนศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา เศรษฐีตังห้าผูกถ้วนสามเป๋นลำดับต่อไป ตั้งอกตั้งใจ๋สดับฮับฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย โต สิละวะโต สิละโสตะตะติตานัง เตสะตะโว โด ละสะ ปุริสะตังหลาย จงฟังธรรมกันถาอันนี้ จื้อว่าทักขิณวิภังคสูตร แลผู้มีผญาเปิงฮู้ดังนี้เต๊อะ ศรัทธา สัพพัญญูพระพุทธเจ้าเมื่อทรมานอยู่ในนิโคธาราม พระก็ปรารภเซิ่งตุศีละแห่งนางปจาบดี โคตมีราชเตวี อันเป๋นแม่นาค คือเป๋นเหตุแล้ว พระต๋นแก้วก็ปวัตติเตสนาธรรมอันนี้คือแก่เจ้าภิกขุตังหลาย มีอานันทะเถรเจ้าเป๋นประธานก็มีแล หิ โดยมีแต๊แล เอกเตวสัง ยังมีในวันนึ่งเล่า พระพุทธเจ้าพงสำราญอยู่ในนิโคธาราม อัฏฐะ ในกาละนั้นนางปจาบดีโคตมี อันเป๋นแม่นมแห่งพระพุทธเจ้า ก่อนตึงเอายังผ้ากุดนึ่ง อันมีวรรณะงามผะโดดจะดั่งแว่นคำกับตังเครื่องปู๋จา พร้อมด้วยเสนาอามาตย์และนางนาฏสนมแวดล้อมเป๋นปริวาร เข้าไปสู่นิโคธาราม กันพระพุทธเจ้าอยู่ในตี้แห่งใด นางก็เข้าไปในตี้นั้น กันว่านางไปรอดแล้วก็ไหว้นบคบยำสักการะปู๋จาพระพุทธเจ้าโดยคันธะของหอม แล้วก็นั่งอยู่ตี้ควรแห่งต๋น กันแลนางปจาบดีโคตมีก็ไหว้พระพุทธเจ้ากล่าวว่า อิตังเม ภันเต นาคาตัสสะ ทุกขัง ดังนี้เป๋นต้นว่า ข้าแด่พระพุทธเจ้า ตนมีผ้าเกี้ยวรรณะอันงาม อันว่าผ้ากู้นี้ข้าหากทอโดยมือแห่งต๋นของข้า เปื้อจักตานเฉพาะเซิ่งพระพุทธเจ้า ก็ขอพระพุทธเจ้า จุ่งได้เอ็นดูคนนาฮับเอาผ้ากู้นี้เต๊อะ กันว่านางกล่าวแล้วก็เวนยังผ้ากู้นั้น คือเป๋นตานแก่พระพุทธเจ้าหั้นแล ตี้นั้นสัพพัญญูพระพุทธเจ้าล้ำเปิงว่า เจตนาสามจ๋ำปวกนี้เป๋นอันพร้อม ก็จักฮับเป๋นพโยจนะสุขแก่นางจะแล เจตนาสามประก๋าน คือว่ามุญจะนะเจตนา ปุพพภาคะเจตนา อปาราภาคะเจตนา จ๋ำปวกนึ่งนั้น ปรารภสัญญา อันเป๋นอารัมมณะ จึงเกิดแก่นางโคตมี ผู้มีเจตนาสามจ๋ำปวกนี้เป๋นอันพร้อมแล พระพุทธเจ้าล้ำเปิงสันนี้แล้ว จึงกล่าวเซิ่งนางปชาบดีโคตมี ผู้เป๋นแม่เตวีว่า สังฆัสสะปาติโคตมี เตวะตะหิ ดูราแม่นางโคตมีเตวี นางจุ่งหื้อตานผ้ากู้นั้นแก่สังฆะเต๊อะ ในเมื่อผ้ากู้นั้นอันนางหื้อตานแก่สังฆะแล้วนั้น แม้นพระตถาคตะก็ได้กระตำแล้ว แม้นสังฆะนางก็ได้ปู๋จาก็จักมีผละอานิสงส์อันมากนักแล เมื่อนางโคตมีน้อมผ้ากู้นั้นแห่งสังฆะสันนั้น นางปชาบดีโคตมีก็ไหว้พระพุทธเจ้าตวนสองตี้ สามตี้ว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ผ้ากู้ใหม่นี้ข้าซ้ำเพาะเซิ่งพระพุทธเจ้า ข้าหากปันหากต่อ โดยต๋นแห่งข้าสิ่งเดียวแล ข้าแด่พระพุทธเจ้า อาศัยอันคุณนา ข้าขอจุ่งฮับเอาผ้ากู้นี้เต๊อะ แม้นพระพุทธเจ้าได้กล่าวเซิ่งนางปชาบดีโคตมีราชเตวีตวนสองตี้สามตี้ว่า ดูราแม่นางโคตมี จุ่งน้อมผ้ากู้นั้นไปตานแก่สังฆะเต๊อะ ในเมื่อนั้น อันมหาปชาโคตมีก็มีผ้าหื้อแก่สังฆะแล้ว พระตถาคตะและนางก็ดีได้กระตำปู๋จาก็จักมีผละอานิสงส์อันมากนักจะแล เอวัง วุตเต ในเมื่อสัพพัญญูพระพุทธเจ้ากล่าวแล้ว ส่วนว่านางปชาบดีโคตมีนี้กระตำกุณเก่าประก๋านมาแก่พระพุทธเจ้า กุณเก่าประก๋านนั้นอันใดจา ภันเต ข้าแด่พระพุทธเจ้า นางปชาบดีโคตมีเป๋นแม่นมพระพุทธเจ้า ในเมื่อหัตถบาทคือตี๋นและมือ พระพุทธเจ้าบอกหื้อแล้ว กิจจะอันยั้งเตียวยุบถือตื้ออันใดไปตันเตื้อนั้น นางปชาบดีโคตมีก็จ๋ำเริญกระตำเอาหัตถบาทแห่งพระพุทธเจ้า หื้อยั้งเตียวไปมา หื้อได้ยุบตื้ออันใดได้แล้ว ประก๋านนึ่งเล่า พระแม่นางก็เป๋นผู้เลี้ยงดู ก็หื้อพระพุทธเจ้าดูดกิ๋นนม ในเมื่อนางสลีมหามายาต๋นเป๋นจนานิกาอันเป๋นแม่พระพุทธเจ้า ในตี้วังคาจุติต๋ายไปแล้ว ก็ได้เลี้ยงดูพระพุทธเจ้า หื้อดูดกิ๋นนมแห่งต๋นกั๋นแล ภะคะวา ข้าแด่พระพุทธเจ้า อุปการะคุณอันนั้นได้อันใดจา ข้าแด่พระพุทธเจ้าแต๊แล ส่วนว่านางปชาบดีโคตมีราชเตวีนี้อาศัย เซิ่งพระพุทธเจ้าเป๋นตี้เปิ้ง ก็ได้เถิงตถาไตรรัตนะตังสาม คือ พุทธัง ธัมมัง สังฆัง สรณัง ว่าเป๋นตี้เปิ้งอันยิ่งแล นางมหา ประชาบดีอาศัยเซิ่งพระพุทธเจ้า ก็ได้เว้นจากกรรมอันหนักห้าประก๋าน คือว่า ปาณาติบาต อทินนาทาน กาเมสุมิจฉาจาร มุสาวาท และสุราเมรยะ แล ข้าแด่พระพุทธเจ้า แม่นมพระพุทธเจ้าก็สักการะปู๋จา ไหว้นบคบยำพระพุทธเจ้าในกาละทุกเมื่อแล ประกอบไปโดยปสาทะศรัทธาอันบ่หวั่นไหวในพุทธรัตนะ ธัมมรัตนะ สังฆรัตนะ และประกอบไปโดยอริยกันตศีละแล ข้าแด่พระพุทธเจ้า นางประชาบดี โคตมีบ่มีสารังสังกา แลในหฤทัยพระพุทธเจ้าในทุกขอริยสัจจะ สารังในสมุทัยอริยสัจจะ บ่มีสารังในนิโรธาสัจจะ และบ่สารังในทุกขนิโรธคามินีปฏิปทาอริยสัจจะแล เอวัง ข้าแด่พระพุทธเจ้า ก็มีอุปการะคุณมากนักแก่นางประชาบดีโคตมีราชเทวี หากเป๋นแม่นมพระพุทธเจ้าโดยประก๋านดังนี้ก็มีแล เมื่อมหาอานันทะกล่าวแล้วก็ไหว้พระพุทธเจ้า พระพุทธเจ้าก็เตสนาว่า เอวัมเม สุตัง ดังนี้แล อานันทะ ดูราอานันทะเถระเจ้า กำอันกล่าวนั้นก็มีดังอั้นแต๊แล ดูราอานันทะ ปุคคละผู้อันเป๋นเตวาสิกะ และประกอบไปโดยอเวจจาปสาทะศรัทธาอันบ่หวั่นไหวในพุทธคุณ ธัมมคุณ สังฆคุณ และประกอบไปโดยอริยกันตศีละ เหตุอาศัยเซิ่งอาจ๋ารย์ต๋นนั้นก็มีแล สัพพัญญูพระพุทธเจ้า มักใค่หื้อนางโคตมีเอาสังฆภัตตาตานแล เหตุดังอั้นพระพุทธเจ้าสำแดงปุคคลิกตานและสังฆภัตตาตานว่ามีอานิสงส์ต่างกั๋นหั้นแล ตานตังสองประก๋านนั้น พระพุทธเจ้าจักสำแดงปุคคลิกตานก่อนแล อานันทะ ปะนะ ยังมีประก๋านนึ่งอันประเสริฐมากนัก อานันทะจุ่งฟัง อันว่าปุคคลิกตานนี้มีหลายจ๋ำปวก จักได้ฝูงใดอันจาหิ โดยมีแต๊แล ตายกะปุคคละหญิงใจ๋ตังหลาย หื้อตานแก่พระตถาคตะต๋นเป๋นอรหันตา สัมมาสัมพุทโธนี้เป๋นปุคคลิกตาน เป๋นปัทมะหัวตี้ ก็มีอานิสงส์อันประเสริฐยิ่งนักแล ปุคคละหื้อตานแก่พระปัจเจกพุทธเจ้าต๋นตรัสฮู้สัจธรรมตังสี่กล่าว คือว่าสัมมาสัมพุทธะนั้นเป๋นปุคคลิกตานต้วนสองแล ปุคคละอันหื้อตานแก่พระอรหันตสาวกะแห่งพระตถาคตะเป๋นปุคคลิกตานต้วนสามแล ปุคคละผู้หื้อตานแก่อรหันตามัคคะต๋นผงปฏิบัติเปื้อหื้อเถิงอรหันตานั้นเป๋นปุคคลิกตานต้วนสี่ ปุคคละผู้ใดหื้อตาน แก่อนาคามี เป๋นปุคคลิกตานอันถ้วนห้า ปุคคละผู้หื้อตานแก่อนาคามีมรรคนั้น เป๋นปุคคลิกตานอันถ้วนหก ผู้หื้อตานแก่สกิทาคามีมรรคยังพงปฏิบัติตน เป๋นปุคคลิกตานอันถ้วนเจ็ดหั้นแล ปุคคละผู้หื้อตานแก่สัตว์ติรัจฉานนั้นก็คือมีอายุนา 100 พละสุขะ 100 ในอัตตภาวะอันเกิดได้ 100 ก๋ำเนิด 100 จาตินั้นแล ปุคคละหื้อตานแก่ปุถุชนคนผู้หาศีลหาธรรมบ่ได้ ได้เสวยอานิสงส์ปันนึ่ง ปุคคละผู้ใดหื้อตานแก่ฤๅษีปริพาชิกะผู้ได้ปัญจอภิญญา ได้ผละอานิสงส์ 100,000 แล ปุคคละอันหื้อตานแก่โสดาปัตติมรรคนั้น ได้ผละอสังขยะอัปปมายา บ่อาจจักอาจนับได้แล ปุคคละผู้อันหื้อตานแก่สกิทาคา มีอานิสงส์ยิ่งกว่า จื้อว่าได้มุญจนะเจตนาแล ปุคคละผู้ใดหื้อตานแล้วมานั่งก็ดี คะเนงกึ๊ดใจ๋เถิงของตานอันตนได้หื้อว่าใจ๋ใจ๋ว่า กูได้หื้อตานแล้วเป๋นดีนักแต๊แล ว่าอั้น อันว่าอัปปลาภาคเจตนาตังสามนี้บริสุทธิ์โดยสัมปทา คือสัมปติสุขผู้เป๋นตายกะในอนาคตภาวะ เป๋นสัมปทานะในปัจจุบันนะบัดนี้แต๊ดีหลี ดังกากะวิริยะเศรษฐีนั้นแล ผู้มีผญาเปิงฮู้ดังนี้เต๊อะ โย เศรษฐี วารุวะเน วิหารันโต เอโก กากะวิริโย นามะ ทะเรนโท อะโหสิ กัสสะ ภะริยา ปะนา กิระ ดังจักฮู้มานี้แล ในกาละเมื่อนั้น สัพพัญญูพระพุทธเจ้า ต๋นเป๋นครูแก่โลกตังสาม ยังสถิตสำราญอยู่ในเวฬุวนะอาราม อันมีตี้ใก้เมืองราชคฤหนคร วันนั้นยังมีจายตุ๊กข์ไร้เข็ญใจ๋ผู้นึ่ง จื้อว่ากากะวิริยะ ก็อยู่ในเมืองราชคฤหะตี้นั้นก็มีแล ส่วนว่านางผู้เป๋นเมียแห่งกากะวิริยะตุ๊กขตะนั้นก็หุงข้าวยาคูใส่ในหม้อก็มีแล ในกาละนั้นมหากัสสปะเถรเจ้าเข้านิโรธสมาบัติได้ 7 วันแล้ว เจ้าก็ได้ออกจากสมาบัติในวันถ้วนเจ็ดนั้นแล้ว ก็ร่ำเปิงดูตี้ควรเอาเข้าปิณฑบาต โดยกำว่า กูจักกระทำสังคหะคุณาแก่ปุคคละผู้ใด ในเวียงตี้นี้จา มหาเถรเจ้าก็เล็งหันยังกากะวิริยะผู้นั้นเข้ามาปรากฏแก่ทิพพจักขุญาณแห่งต๋น ก็ฮู้ว่าจักได้สังคหะแก่ต๋น เจ้าก็ถือเอายังผ้าและบาตรไปยืนอยู่ตี้ใก้ประตู๋เฮือนแห่งตุ๊กขตะผู้นั้นแล ส่วนว่านางผู้เป๋นเมียกากะวิริยะหันมหาเถรเจ้า มายืนอยู่สันนั้น ก็บังเกิดโสมนัสปสันตะศรัทธา มีใจ๋จมจื้นยินดี ก็น้อมนบคบยำมหาเถรเจ้าแล้ว ก็ย้อนยังข้าวยาคูใส่ในหม้อตังมวล ก็หื้อตานแก่มหาเถรเจ้าหั้นแล มหาเถรเจ้าได้ข้าวปิณฑบาตอันนั้นแล้ว ก็เมือสู่เวฬุวนอาราม ก็น้อมยังข้าวอันนั้นอันตนได้มาได้ถวายตานแก่พระพุทธเจ้าหั้นแล พระพุทธเจ้าเอาข้าวยาคู อันประมาณว่าปออิ่มแล้ว อันว่าข้าวยาคูก็ยังเหลือปอแก่ภิกขุ 500 ต๋น ฉันกิ๋นอิ่มจุต๋นก็มีแล ส่วนกากะวิริยะตุคตะผู้นั้น ก็ไปแอ่วออกเวียงไปรอดเวฬุวนอาราม ยามเจ๊าภิกขุตังหลายฉันอิ่มนั้น ก็ได้ข้าวยาคูใส่ใบสมอหั้นหน้อยนึ่งหั้นแล มหาเถรเจ้าฉันข้าวแล้วก็ไหว้พระพุทธเจ้าว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า ส่วนว่ากุศลบุญ ผละบุญอันหันมาปันสันใด จะเกิดมีแก่กากะวิริยะผู้นั้น อัญจะ สัตถาสัพพัญญู พระพุทธเจ้า กล่าวว่า ดูรากัสสปะเถรเจ้า กากะวิริยะผู้นั้นจักได้เศรษฐทรัพย์อันเป๋นมหาเศรษฐีวันถ้วนเจ็ดนั้น นับแต่วันนี้ไปจะแล โส ภควา อันว่าพระพุทธเจ้าได้กล่าวสันนั้น ส่วนว่ากากะวิริยะได้ยินกำอันพระพุทธเจ้ากล่าวสันนั้น ก็เมือสู่เฮือนแห่งต๋นแล้วบอกกล่าวยังกำอันนั้นแก่นางผู้เป๋นเมียแห่งต๋น ตถา ในกาละนั้น พญาปิมพิสารได้ไปแอ่วดูเวียง ก็ไปหันจายผู้นึ่งมีโต้ษอันหนัก นั่งอยู่ป๋ายไม้เหลี่ยมป๋ายวันตกวันนั้นแล จายผีดิบผู้นั้นหันพญา ก็ฮ้องเอิ้นกล่าวเซิ่งพญาว่า มหาราชาเจ้าจุ่งส่งข้าวอันเหลือเสวยแห่งมหาราชเจ้าแก่ข้าเต๊อะ พญากล่าวว่า เออ เฮาจักส่งมา หื้อตานแก่ต้านแล ว่าอั้นแล้วก็เมือสู่ราชมณเฑียรแห่งต๋นหั้นแล ในกาละเมื่อป้อครัวตังหลายแลน้อมข้าวเสวยเมือแก่พญา พญาก็กึ๊ดใจ๋เถิงกำผีดิบผู้นั้น ก็ได้กล่าวเซิ่งอามาตย์ตังหลายว่า จุ่งหามายังคนผู้อันจักอาจสามารถอันจักนำเอาข้าวอันนั้นไปหื้อตานแก่จายผีดิบอันอยู่เหนือป๋ายไม้แหลมหนวันออกเวียงนั้นเต๊อะ อามาตย์ตังหลายก็เอาเงิน 1,000 ใส่ป๋ายไม้ซาว ก็เดินไปในเวียงทั่วเมือง ด้วยกำว่า ปุคคละผู้ใดอาจสามารถเปื้อจักเอาข้าวหื้อแก่จายผู้อยู่ป๋ายไม้เหลี่ยมนั้นได้ จุ่งเอาเงิน 1,000 ไปเต๊อะ อามาตย์ตังหลาย เป่าไปตวน 2 วันก็บ่ได้คนผู้ใดผู้นึ่งสักคนแล ในเมื่ออามาตย์ตังหลายไปวันตวนสามนั้น ส่วนว่านางผู้เป๋นเมียแห่งกากะวิริยะตุคตะผู้นั้น อันบ่ฮู้กำยุยงก็กล่าวว่า ข้าอาจจักเอาได้จะแล ว่าอั้นแล้วอามาตย์ตังหลายก็หื้อเงินคำ 1,000 นั้นแก่นางหั้นแล ตี้นั้นปริษัทตังหลายก็เอานางผู้นั้นเมือสำแดงแก่พญา ยามนั้นพญาก็กล่าวว่า ดูกรา นาง มึงยังอาจเอาข้าวใส่ถลายคำใบนี้ไปหื้อแก่จายผีดิบผู้นั้นได้แต๊ อันจะลือ นางผู้นั้นก็ไหว้พญา ว่า เตวะ ข้าแด่มหาราชเจ้า ข้าก็อาจเอาไปได้แต๊แล ว่าอั้นแล้วนางก็ถือเอายังอาวุธห้าประก๋าน มีหอกดาบเป๋นต้น ก็เอาทะไลคำออกไปจากเวียงแล้วก็เตียวไปหั้นแล ยามนั้นยังมียักษ์ผู้นึ่งจื้อทีฆาตกะ อาศัยอยู่ในป่าต้นตาลปายนอกเวียง ก็หันนางผู้นั้นเตียวมาใต้ต้นตาลต้นนั้น ก็กล่าวเป๋นคาถาว่า ทิฏฐายะโสเม มึงจึงอยู่เป๋นของกิ๋นกูแล้วแล ว่าอั้น ส่วนอันว่าคนฝูงอื่นกั๋นยักษ์กล่าวว่าดังนี้ ก็กระด้างอยู่บ่ต้วงบ่เต็ง และบ่ปากจ๋ากำอันใดๆ สักกำแล ส่วนว่านางผู้นั้นโดยอานุภาวะบุญหากฮักษา ก็บ่กระด้างแข็ง นางก็จ๋าเซิ่งยักษ์ผู้นั้นว่า กูบ่ใจ้ของกิ๋นมึงแล กูนี้เป๋นคนใจ๋เต๊าพญาได้ มียักษ์ผู้นั้นฮู้ว่าต๋นกิ๋นนางบ่ได้ จึงถามว่า มึงจักไปตี้ใดอันจา นางก็กล่าวว่า กูจักไปสู่สำนักจายโจ๋รฮ้ายอันคนตังหลายหากเอาเสียบไว้ป๋ายไม้เหลี่ยมอันเป๋นตี้เสียบคนผู้ฮ้ายปายนอกเวียงปู๊นแล ยักษ์กล่าวว่า มึงจักเอาข้าวสารกูไปได้อันจะลือ นางผู้นั้นกล่าวว่า กูก็อาจเอาข้าวสารนั้นไปได้จะแล ยักษ์กล่าวว่า ผิว่าต้านจุ่งเอาข้าวสารเฮาไป นางกาลีลูกสาวแห่งสุมาณายักษ์ อันเป๋นภริยาแห่งคีทีตกะยักษ์นั้น ได้บังเกิดลูกจายต๋นนึ่งแล ต้านจุ่งกล่าวกำนี้เต๊อะ ก๋านว่านางกล่าวข้าวสารอันนี้ได้แต๊ดังอั้น อันว่าข้าวของเงินคำอันมีในก๋วงต้นไม้นิโครธนี้มีประมาณว่า 7 ไห กูก็จะหากจักเอาข้าวอันนั้นหื้อแก่ต้านจะแล ต้านจุ่งมาเอาเต๊อะ นางผู้นั้นก็ฮับเอากำว่าสาธุดีๆ ว่าอั้นแล้ว นางก็ได้เอิ้นป่าวว่านางกาลีเป๋นราชธิดาแห่งสุมาณเตวยักษ์ อันไปเป๋นภริยาแห่งทีฆาตกะยักษ์ก็ได้บังเกิดลูกจายผู้นึ่งแล้วแล ว่าอั้นอยู่ใจ้ๆ เมื่อนั้นสุมาณเตวราชะอันอยู่ในตี้จุมนุมหมู่ยักษ์ตังหลาย ได้ยินกำอันนั้นก็กล่าวว่า เอโก มานุสสา คนผู้นี้มาบอกกล่าวอันนี้เป๋นอันเปิงใจ๋แก่เฮามากนักแล ต้านตังหลายจุ่งเรียกคนผู้นั้นมาเต๊อะ ก๋านว่านางมารอดแล้ว สุมาณเตวยักษ์ก็ได้ไต่ถามนางโดยประก๋านต่างๆ นางก็กล่าวหื้อฮู้โจประก๋านหั้นแล สุมาณเตวยักษ์ก็มีปีติยินดีมากนัก ก็กล่าวว่า ข้าวของตังหลาย อันมีในใต้ต้นไม้นิโครธประมาณว่า 90 โกฏิ เฮาจักหื้อแก่ต้าน จุ่งมาขุดเอาไปเต๊อะ นางผู้เป๋นเมียกากะวิริยะตุขตาก็ฮับเอา ด้วยกำว่าสาธุดีๆ ว่าอั้นแล้วก็เอาถะไหลคำไปสู่สำนักจายผีดิบผู้นั้น ก็เอาถะไหลคำใส่ข้าว โยงยอยื่นหื้อจายผีดิบผู้นั้นกิ๋นแล้ว นางก็เอาหมวดเกาผมแห่งต๋นเจ็ดยังปากแห่งจายผู้นั้นหั้นแล จายผู้นั้นก็ฮู้ว่าเก๊าหมวยผมแห่งนางผู้นั้นเป๋นอินทรีย์โผฏฐัพพะ ก็ลวดกราบไหว้บ่สะวาง นางก็เอาดาบตัดยังหมวดเกาหมวยผมแห่งต๋นแล้ว ก็หนีคืนสู่คุ้มหลวงพญาปิมพิสารแล พญาก็ถามว่าจายผีดิบผู้นั้น กิ๋นข้าวโดยประก๋านสันใดจา นางก็ไหว้พญาว่า ข้าก็กราบหื้อหมดเกลาเป๋นสัญญาแห่งข้าแล ว่าอั้น นางก็บอกยังนิธิ คือว่าขุมทรัพย์ตังหลาย มีไหคำตังมวล หื้อยักหื้อปั๋นแก่ต๋นในตี้ตังสองนั้นแล กล่าวว่า ขอมหาราชเจ้าจุ่งหื้อคนตังหลาย ไปกับด้วยข้าแล้วเอาข้าวของตังหลายฝูงนั้นมาเต๊อะ พญาก็หื้อคนตังหลายไปกับด้วยนาง และเอาข้าวของฝูงนั้นมากองก่อไว้ในราชโขงหลวง ในเวียงตี้นั้นแล้ว ก็หื้อจุมนุมมายังจาวเวียงตังหลายแล้ว ก็ถามว่า ข้าวของปุคคละผู้ใด ในเวียงตี้นี้ยังจักมีประมาณเต้านี้จา ว่าอั้น คนตังหลายไหว้พญาว่า นัตถิเตวะ ข้าแด่มหาราชเจ้า ข้าวของแห่งปุคคละผู้ใดในเวียงตี้นี้จักมีประมาณเต้านี้ก็บ่มีแล พญาปิมปิสารเป๋นอริยโสดาบันก็ย่อมตรัสฮู้แจ้งว่า ข้าวของตังหลายตังมวลฝูงนี้เกิดมาโดยปุญญาธิการสมภารอันนางได้หื้อข้าวปิณฑบาตแก่มหากัสสปะ อันออกจากนิโรธสมาบัติในวันตวนเจ็ดนั้นแล พญาปิมปิสารร่ำเปิงหรทัยใจ๋ต๋นแล้ว ก็หื้อเศรษฐทรัพย์แก่กากวิริยะผู้เป๋นผัวกับเมียมันนั้นแล ได้เป๋นมหาเศรษฐี ในเวียงราชกะหนครก็มีแล ส่วนว่ากากวิริยะมหาเศรษฐีผู้นี้เป๋นมหาปุญญาเศรษฐีหั้นแล สัพพัญญูพระพุทธเจ้าก็กล่าวเซิ่งอานันทะเถระเจ้า ว่า อิทะอานันทะ ดูกราอานุนทายกะ ปุคคละตังหลายผู้หื้อตานเป๋นอันหาศีลหาธรรมบ่ได้ หื้อตานแก่ปุคคละผู้มีศีลและธรรมอันบริสุทธิ์ด้วยใจ๋ใสศรัทธา ก็หื้อผละในอัตตภาวะ ปัจจุบันหันต่อหน้าตันต๋าเตี้ยงแต๊แล เป๋นกากวิริยะมหาเศรษฐีหั้นแล กิริยาอันกล่าวยังเศรษฐีตังห้าอันมีในอัฏฐกถาตังคา ตังขินาวิภังคสูตรแล แม่นว่าปุคคละฝูงใดมีใจ๋เลื่อมใสศรัทธา ได้ยินได้ฟังได้หื้อตานฮักษาศีล ฟังธรรมเศรษฐีตังห้าก็จักมีผละอานิสงส์มากนัก อันจักห้ามเสียยังอบายภูมิตังสี่ มีนรกเป๋นต้นแล แม่นว่ายังต๋นเตียวไปมาในวัฏสงสารก็ดี ก็จักปรารถนา เอาเงินเอาคำเอาสัมปัตติ เงินคำกำแก้วหื้อได้แล้ว ยังยศลาภาสักการตังหลายก็มีแล ก็จักสมฤทธิจุเยื่องจุประก๋าน ก็จักเป๋นดังกากวิริยะเศรษฐีได้เป๋นดี มั่งมีก็ย้อนได้หื้อตานฮักษาศีลภาวนา บำเพ็งมาหลายจาติตราบต่อเต้า เถิงปัจจุบันนั้นแลนา นิฏฐิตัง กิริยาสังวรรณนา วิเศษจากห้องเหตุเศรษฐีตังห้าผูกถ้วนสาม ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ก๋านได้เตสน์เตสนาธรรม เศรษฐีตังห้าผูกถ้วนสาม ก็ปริปูรณังไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมได้ยินได้ฟังธรรมผูกนี้นี่ ใจ๋ความสำคัญแต๊ๆ นี่เปิ้นก็ได้กล่าวเถิงก๋านหื้อตานเนาะ ศรัทธาญาติโยมเฮาต้านตังหลาย กล่าวเถิงก๋านหื้อตาน ว่าก๋านหื้อตานนั้นนี่ มีอานิสงส์เป๋นจาใด โดยเฉพาะก๋านหื้อตานแก่สังฆะนี่มีอานิสงส์นัก ศรัทธาญาติโยม พระพุทธเจ้าว่าก๋านตานปาปุริกทานนี่ คือว่าก๋านตานจ๋ำเพาะเจาะจงว่าตานหื้อแก่ตุ๊เจ้าต๋นนั้น ตานหื้อแก่ตุ๊เจ้าต๋นนี้ จะต้องปะหลวงป้อนั้น จะต้องปะหลวงป้อนี้ จะหื้อตาน หากว่าบ่ปะก็บ่ได้หื้อตานนะ จ๋ำเพาะเจาะจงตานหื้อแก่ต๋นใดต๋นนึ่งนี่ เปิ้นฮ้องว่าปาปุริกทาน ตานหื้อกับจ๋ำเพาะเจาะจง มีอานิสงส์น้อยกว่าก๋านหื้อตานแก่พระสังฆเจ้า ก็คือว่าตานหื้อเป๋นของสังฆะ ตานหื้อเป๋นของสงฆ์ ก็คือว่าตานไว้หื้อกับพระสงฆ์ไว้ใจ๊ บ่ได้จ๋ำเพาะเจาะจงว่าเป๋นของต๋นใดต๋นนึ่ง ถวายตานหื้อเป๋นสังฆะเนาะ ตั้งแต่สี่รูปเป๋นต้นไป หรือว่าถวายตานก็ เฮาตั้งจิตตั้งใจ๋ว่าจะถวายตานหื้อเป๋นของสงฆ์ แม้นว่าจะมีตุ๊เจ้าต๋นเดียวมาปั๋นปอนก็ เฮาก็ได้ยอตานหื้อเป๋นสังฆะนะ ศรัทธาญาติโยมต้านตังหลาย อันนี้นี่ก๋านตานหื้อเป๋นของสงฆ์นั้นมีอานิสงส์นัก นักกว่าได้ถวายตานหื้อแก่องค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วก็ได้ถวายตานในกุศลเจตนา ปุพพเจตนาก่อนตาน มุญจนะเจตนาในระหว่างตาน อปรภาคเจตนา เจตนาหลังจากตี้ตานแล้วนี่ ก็หื้อมีใจ๋ผ่องแผ้วยินดีในบุญในกุศล บ่ได้กึ๊ดว่าเฮาหื้อตานแล้วเปิ้นจะกิ๋นก่อ หื้อตานแล้วเปิ้นจะเป๋นจาใดเนาะ หื้อตานแล้วนี่ ตุ๊เจ้าเปิ้นจะกิ๋นก้ำกิ๋น เปิ้นจะฉันก้ำฉัน เปิ้นจะเอาไปหื้อใผ บ่เป๋นห่วงของตานแล้ว เฮาถือว่าหลุดจากมือเฮาไป พระสังฆเจ้าได้สาธุนี่ก็ถือว่าของสิ่งนั้นก็เป๋นของเกิดแก่ตุ๊เจ้า เกิดแก่สังฆะแล้ว บ่ใจ้เป๋นของเฮาแล้ว เพราะฉะนั้นเฮาก็ระนึกนึกเถิงบุญกุศลตี้เกิดขึ้นว่าเฮาได้หื้อตาน มันก็จะได้บุญ ศรัทธาญาติโยม ก็เหมือนกับว่ากากะวิริยะเศรษฐีเนาะ กับนางเมียนั่นเนาะ ได้หื้อตาน ได้หื้อตานพระเจ้าออกจากนิโรธสมาบัติมา จ๋นว่าวัน 7 วันนี่ วันถ้วนเจ็ดก็ได้เป๋นมหาเศรษฐี เศรษฐีตะก่อนนั้นเปิ้นเป๋นต๋ำแหน่งลอ ศรัทธาญาติโยม เป๋นต๋ำแหน่งตี้เจ้าฟ้ามหากษัตริย์เจ้าเมืองเปิ้นได้แต่งตั้ง บ่ใจ้ว่าเป๋นเศรษฐีอย่างตึงวันนี้นะ เป๋นมหาเศรษฐี เป๋นเศรษฐีนี่ จะต้องได้ฮับก๋านแต่งตั้งจากเจ้าฟ้ามหากษัตริย์เหียก่อนว่า ได้เป๋นเศรษฐีอยู่ในบ้านในเมือง กากะวิริยะเศรษฐีนี่ก็ได้ฮับแต่งตั้ง เพราะว่าได้มีอานิสงส์ในก๋านใส่ข้าวบาตรหื้อกับพระมหากัสสปะพุทธเจ้าได้ออกจากนิโรธสมาบัติมาโปรด เนี่ย ศรัทธาญาติโยม ก๋านหื้อตานโดยบ่ได้จ๋ำเพาะเจาะจงนะ ก็ถือว่าได้หื้อตานอันนัก หื้อตานอันใหญ่ เพราะฉะนั้นศรัทธาญาติโยม ก๋านหื้อตานนี้ก็ดีเนาะ เป๋นก๋านขัดเกลาจิตใจ๋ ในก๋านได้เสียสละเนาะ เสียสละเงิน เสียสละคำ เสียสละเปื้อตี้ว่า ได้เสียสละขจัดความตระหนี่ถี่เหนียวในจิตในใจ๋ตั๋วเก่า หื้อได้หื้อตาน พุทธเจ้าได้ตรัสสอนเป๋นอันดับแรกเนาะ ในก๋านได้หื้อตาน แล้วก็ก๋านได้ฮักษาศีล ก๋านได้จ๋ำเริญเมตตาภาวนา เนี่ยก็ได้เป๋นก๋านสอนเนาะ ตาน ศีล ภาวนา หื้อกับศรัทธาญาติโยมต้านตังหลาย เมื่อเป๋นก๋านหื้อตาน ก๋านฮักษาศีล ก๋านภาวนา ก๋านได้สร้างกุศล กุศลกรรมได้เถิงพร้อมในจิตในใจ๋เฮาแล้ว อันนี้ก็ถือว่าวันนี้นี่เตสน์เตสนาธรรมก็ก๋านหื้อตานเนาะ ก๋านหื้อตานโดยตรงเนาะ ศรัทธาญาติโยม เอาละเนาะ มาผ่อเวลา ก็ต๋อนนี้ก็ตี 4 กับ 45 นาที มีเวลาเหลืออยู่ ก็จะได้ เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนเฮาต้านตังหลาย ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ตี้เบอร์โทรศัพท์ 0865878177 0865878177 เอา ฮับสาย เจริญปอน นมัสก๋านเจ้าครู ยายพร อันกี่ปฏิทินน่ะ เป๋นองค์ใดเป๋นองค์ ต๋นใส่ผ้าแดงอยู่ตางขวามือกะฮะ อยู่ตางลุ่มๆ นั่นนา ตี้ใส่บัตรมะกำนะจ๊ะ เดี๋ยวก่อนเน่อ จะใช่ก็บ่ใช่ ก็บางคนลืมไปแล้วนี่ บ่ฮู้ 23 เนี่ยนะ ประมาณนั้นเนาะ เนาะ จะมีตางลุ่มๆ ตางขวามือนี่ ถ้าจ๋ำบ่ผิดนะ เจ้า ตึงใส่ผ้าสีแดงหั้นเนาะ เจ้า เจ้า มันมีหลายองค์นะไป หลายต๋นหลายองค์นะ นะจ๊ะ นะ ไหว้ปฏิทินนั้นอันเดียวได้หมดอะ เจ้า มีหั้นหมดอะ หิ้งพระเจ้ากั๋น โอ้ ดีแล้ว ดีแล้ว หิ้งพระเจ้า บ่ได้ไปมาก็หันนี่เนาะ โอ้ ดีแล้ว ดีแล้ว จื้อมันก็เหมือนจะมีหั้นนา ต้องแยงผ่อเน่อ ต้องแยงผ่อต๋ามตั๋วเลขอะ แต่ตั๋วหนังสือมันน้อย ถ่ายรูปใส่กล้องนี่หมดเลย นั่นน่ะ ว่าตั๋วหนังสือมันน้อยก็ต้องแยงผ่อว่าต๋นใดเป๋นต๋นใดอะกะ ชัดเจนดีเนาะ ยายพรเนาะ ฟังก็จะดีเลยเนาะ ดีก่า ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า นมัสก๋าน สาธุ ครับ สายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีทร เจ้า ฟังแต่เจ๊าแล้วเน่อ ฟังแต่เจ๊าแล้ว ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา อ้าว 0865878177 0865878177 เจริญปอน นมัสก๋านหลวงพ่อ ครับ กราบนมัสก๋านครับ ครับ อากาศเย็นไหมต๋อนนี้น่ะ ครับ 2-3 วันนี้อากาศเย็นขึ้น เพราะวันนี้เขาประกาศเมื่อวานเนี่ย ผมคิดว่าจะเย็นตอนเช้านี่มั้ง ครับ มีหมอกด้วย มีเหมยอะ มีหมอก มีเหมย และอาจจะมีฝน ครับ เขามีฝนด้วย ทางเหนือเนี่ย ครับ 10 เปอร์เซ็นต์ ไม่แน่นอน ใช่ครับ มันรู้ว่ามันจะไปตกที่ไหน แต่มันก็ไม่แน่นะ 10 เปอร์เซ็นต์นะ ผมมาใหม่ๆ เนี่ย 10 เปอร์เซ็นต์ก็ตกหนักนะ ครับ แต่ 70 ไม่ตกอะ ที่อยู่เนี่ย นมัสก๋านครับ ครับผม นมัสก๋านครับ อ้าว ครับ สายต่อไป เจริญปอน หลุดไปหั้นแล้ว ก่ำลังฮับสายหลุดไป อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับท่านพระครู ป้อหนานประเสริฐ ครับ ติดต๋ามฮับฟังตลอดครับ ฟังเทศน์ตี้ตังห้าตึงเขาถามมาเนาะ เริ่มเขาถามมาแล้ว แล้วเฮาก็ฮู้แล้ว ฮู้แล้ว เฮาฮู้ก็จับ อันตี้เฮาเป๋นกำสั่งกำสอนก็ตึงดีแต๊ตอนครับ ครูครับ เปิ้นหื้อตานก็หื้อตานเนาะ ต๋ามกำสอนพระเจ้าไป ครับ มันกิ๋นมันตานเนาะ ก็เจริญรุ่งเรืองดีเนาะ นั่นน่ะกา ครับ เฮาใจ๋ใส่ตังบุญตังศีลตังพระตังเจ้า ตังเจริญรุ่งเรืองครับ โอ้ ตึงจุ่มอกจุ่มใจ๋แล้วเนาะ ครับ ครับ ก๋ำลังใจ๋อันพระครูนะครับ สาธุโมทนา มีสุขต่อไปเป๋นลมโพธิ์ใจ๋แก่พ่อของเฮานะครับ สาธุดีเน่อพระครู บุญฮักษาเน่อป้อหนานเน่อ ครับ คิดฮอดตลอดครับ สาธุ สาธุ อ้าวครับ สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า วันนี้ก็มาเป๊ะมงคลจักรวาลหน่อยเนาะเจ้าเนาะ เก้ามันก็สัพพานุภาเวนะ ธัมมานุภาเวนะ นั่นนะเจ้าเนาะ ตังกลางมันก็ อายุวัฒโกนะเจ้า วันนี้มาแปลตอนปลายนะเจ้า ทุกขะโรคะพยาเวราโสกา สัตตุปัจจุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตชะสา ตุ๊เจ้าเปิ้นปอนหื้อเนาะ เฮาก็เกยว่าแปลว่าหื้อนะเจ้า แปลว่า ทุกข์โรคภัยและเวรทั้งหลาย ความโศกเศร้า ศัตรูและอุปัทวะทั้งหลาย ทั้งอันตรายทั้งหลายเป๋นอเนก จงพินาศไปด้วยเดชะนะเจ้า พุทธนา สัพพะโลนะเจ้า ไหว้สาเจ้า สาธุ เอาครับ สายต่อไป เจริญปอน สาธุเจ้า โยมฟังธรรมอยู่ ชัดเจนดีเลยเจ้า จากแจ่งหัวลินเมืองฝางเนาะ เจ้า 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 แจ่งหัวลินเมืองฝาง ชัดเจนดี สาธุโมทนาเน้อ เจ้า สาธุ เอาครับ สายต่อไป เจริญปอน เจ้า นมัสการเจ้า พระอาจารย์เจ้า จากตี้ไหน จากลำปางเจ้า ลำปางบ้านหยังแม่ นี่บ้านดงเจ้า บ้านดงเนาะ เจ้า บ้านดงเจ้า สาธุโมทนาเน้อ เจ้า บุญฮักษา เจ้า อ้าว ฟังเจ้า อ้าว สาธุโมทนา ฟังกั๋นไปเรื่อยๆ เน้อ เจ้า อ้าวครับ สายต่อไป เจริญปอน เจ้าค่ะ แม่ครู แม่เพ็ญ แม่เพ็ญ จัดยางเด้อ จ้ะ ชัดเจนเด้อจ้ะ แม่ครูเด้อ สาธุโมทนา เออ เจ้า บุญฮักษาเน้อ เจ้า อ้าว เจ้า ครับ สายต่อไป เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน้อ จากตี้ไหน จังหวัดน่าน อ๋อ เจ้า ดากะ เมืองน่าน เมืองน่านนี่เนาะ เจ้า ฝนตกก่อเจ้า โอ้ บ่มีสักหน้อยนา เมืองน่านตกกา ตกมาหน้อยเจ้า เออ หมอกบ่ไหลไก๋นี่กา เจ้า ปอกแป๊ก ปอกแป๊กเนาะ เจ้า โอ้ ดีแล้ว เปิ้นยังมีฝน สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว ได้ 10 สาย อ้าว 10 สายสุดท้าย เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่เน้อ จากตี้ไหน แม่พิสมัยนางแล อ้าว แม่พิสมัย ห้างฉัตรเนาะ เจ้า ตี้อันกัณฑ์ตี้สี่ ตี้อันมาเตศน์ อันท่านพระครูบันทึกไว้ก่อเจ้า ต้องผ่อของตี้ ของมหาลัยกะหา ตี้เปิ้นถ่ายทอดสด ถ้าจะมีอยู่แม่ อ๋อ แม่ตั้งถ้าจะอันบันทึกไว้แล้วก็ แม่ได้ยินเปิ้นอาราธนาธรรมเป๋นอันท่านพระครูตี้นำโถง แม่ก็นึกว่าเปิ้นเทศน์แตนท่านพระครูไว้นะเจ้า เออ เปิ้นอาราธนาธรรม อ๋อ เจ้า เจ้า ไปติดตามอยู่นะเจ้า สาธุโมทนา เนาะ สาธุ บุญฮักษา เจ้า สาธุ สาธุ อ้าว ขออนุญาตยกหูก่อนเน้อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เวล่ำเวลาก็ไล่หลังมาแล้ว เอามาสรุปสายก่อนเนาะ สายแรกจากยายพรร้องงัวแดง สายตี้สองจากแม่ศรีธรเมือง แล้วก็จะติดปากแม่ศรีธรไชยปราการ บ่าเดี่ยวนี้นี่เป๋นแม่ศรีธร ฮะ สันป่าตองเนาะ สายตี้สามจากหลวงพ่อปางโม่ สายตี้สี่จากป้อหนานประเสริฐ นาน้อย เมืองน่าน สายตี้ห้าจากแม่น้อยกัดนัด สายตี้หกจากโยมแม่แจ่งหัวลินเมืองฝาง สายตี้เจ็ดจากลำปางบ้านดง สายตี้แปดจากแม่เพ็ญเวียงหนองล่อง สายตี้เก้าจากโยมแม่เมืองน่าน สายตี้ 10 จากแม่พิสมัยนางแลลำปาง ก็สาธุอนุโมทนา 10 เสียง 10 สาย ตลอดเถิงศรัทธาญาติโยมตี้เข้ามาแสดงความคิดเห็นฝากผ่านตางระบบเฟซบุ๊กไลฟ์ ก็สาธุอนุโมทนาทุกท่านทุกคนเน้อ ตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอด เสียงตางระบบเฟซบุ๊ก ตลอดเถิงศรัทธาญาติโยมตี้สดับฮับฟังเสียงในก๋านถ่ายทอดตางระบบอินเทอร์เน็ตก็ดี วันนี้ศรัทธาญาติโยมต้านตังหลายได้อยู่ตวยกั๋นตั้งแต่เจ๊าจ๋นเถิงเวลาปางสุดปางซ้อยละเน่อ ก็จะขอนำเอารายก๋านมรดกธรรมล้านนา ได้ลาจากศรัทธาญาติโยมต้านสาธุชนต้านตังหลายไว้เพียงเต้าอี้ก่อน แล้วก็ขออนุโมทนากับโยมแม่โสภาอีกกั๋นเนาะ ถ้าจ๋ำบ่ผิดนะ ตี้ปะกั๋นตี้เตสน์ธรรมหลวงลำปางวันนั้น ได้หื้อความเป๋นก๋านเตสน์มาจ๋ำนวน 60 บาท ก็สาธุอนุโมทนาเน่อ ตี้ได้หื้อความก๋านเตสน์มาก็สาธุอนุโมทนา อยู่ดีมีสุขเน่อ วันนี้ขอนำรายก๋านได้ลาจากศรัทธาญาติโยมตังหลายไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดีจงมีแก่ทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง